현 시점 대한민국의 최고 야구 선수인 이정우를 다른 한 남자가 면전에 대고 바라봅니다. 그가 이정우에게 미친듯이 사랑스러운 눈빛을 보내는 이유는 그가 숨겨왔던 자신의 바로 메이저리그 스카웃 때문입니다. 이정우에 대한 관심은 미국 현지에서도 이렇게 엄청난 수준인데요. 왜 벌써부터 미국 스카우터들은 이정우에게 관심을 가질까요? 첫 번째, 이정우의 강력한 멘탈입니다. 이정우는 아버지인 전설의 타자 이종범으로부터 야구에 대한 기술적인 조언이 아닌 인성과 멘탈적인 부분을 많이 코칭받았습니다. 야구적인 기본기보다는 인성적인 거를 많이 옆에서 피드백을 해줬지. 바로 이런 식으로. 너는 걷다 그래서 안 돼, 삐리리야. 막 이러고. 그리고 그의 더 미친 능력은 이것입니다.